అన్నా నేను వెళ్ళొస్తా. సరే నరసింహ, రేపు త్వరగా రా. నా పని అయిపోయింది, నేను వెళ్ళొస్తా. సరే శివ, రేపు త్వరగా వచ్చే టౌట్లాక్ దగ్గర పని ఉంది. సరేనా, రేపు నరసింహన్న వస్తాడు కదా? వస్తాడు. ఎందుకు? అంటే నేను ఎక్కువ ఉంటే పని చేసుకోలేను అన్న. నరసింహన్న ఉంటే కొంచెం ధైర్యం ఉంటుంది. ఓ సరేనా, వెళ్ళొస్తా. నా రారా శివ, నరసింహ సెలవు పెట్టాడు. ఈరోజు పనికి నువ్వు ఒక్కటే వెళ్ళాలి. నా పని చూసుకొని వచ్చేసా. నరసింహ, నా నరసింహన్న సెలవు పెట్టాడని చెప్పావు కదన్నా, మరి నాతో ఎందుకన్నా అలా చెప్పావు? అన్నా నమస్తే అన్న. నరసింహ, నేను పిలిచే వరకు స్టోర్ రూమ్ లోనే ఉండు. సరే అన్నా. నువ్వు వెళ్ళేటప్పుడు నీ ముఖంలోని బాధ తిరిగి వచ్చేటప్పుడు చిరునవ్వులా మారింది. ఎలా? ఎందుకంటే నీలో ఉన్న భయాన్ని ఎదిరించి పని చేసుకొచ్చావు కాబట్టి. కొంతమంది జీవితంలోకి వస్తారు, మనతో నడిచి కొంతకాలానికి దూరం అవుతారు. మరికొందరు జ్ఞాపకాల్లో ఉంటూ జీవిత పాఠం అవుతారు. కానీ చివరకు మనం వెళ్ళే దారిని ఒంటరిగానే ఎదుర్కోవాలి.